เป๋นมิ่งขวัญเชียงใหม่ หลวงพ่อกุศล อยู่เป๋นมิ่งขวัญมงคล เป๋นตี้พึ่งตางใจ๋ เสียสละต๋น สั่งสอนศิษย์ไว้ หื้อสร้างแต่ความดี พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปปะทุตตะโม พุทธมังคะละมากัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ กัมภีโร ทุตตะโส อนุง ธัมมะมังคะละมากัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระตะขิณโย อนุตตโร สังฆะมังคะละมากัมมะ สัพพะโรคาปะมุญจะเร อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เภจะ สะทาระณะ สัพพะโลกิยะ โลกุตตะระ สัพพะสัมปะตินัง มัคคะผะละตินัง นิพพานะปัจจะโย โหนตุ โน ดีจัง นี้แล ในตีฆากาละบัดนี้ เทศกาลปี๋ใหม่แก้วพญาวันก็มาจุจอดรอดเถิง เถิงยังมูลศรัทธาอุปาสกะอุปาสิกาตังหลาย บ่ได้ละสางยังฮีตจารีตประเพณีอันดีอันงามมีมาแต่ก่อน บ่ห่อนสูญหายเสีย ปูนนะ เมื่อไปลูนก็ได้ทำนงคงคอยตกแต่งแป๋นน้อมนำมายัง มัทธุบุปผังบุปผาราจา อันเป๋นเกล้าโดยน้ำขมิ้นส้มป่อย มัทธะปันนาถอยเป๋นตาน เพื่อปู๋จาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ และเพื่อสักการะปู๋จาพระพุทธ พระธรรม พระสงฆ์ และผ่าผายบุญกุศลไปเถิงเทพเจ้าเหล่าเทวดา ภุมมะ รุกขะ ปัปปะตา โชกา กามาวจระ อินทร์ พรหม ยมราช ขุนนางน้ำ ปรมาสวรรค์ กับตังนางแม่ธรณี เจ้าตี้ผีเรือน ปกปักรักษาเกหสถานบ้านเรือนของตนก็ดี ไร่นาสวนก็ดี ปกปักรักษาต้นไม้ลำธารก็ดี ก็ขอหื้อต้านตังหลายเหล่านั้นมาฮับทราบอนุโมทนาของกิ๋นของตาน ต๋ามประเพณีเดือนปี๋ใหม่แก้วพญาวันในคราวครั้งนี้ มูลศรัทธาได้ขวนขวายธูปเตียนดอกไม้มาปู๋จา เพื่อแผ่กุศลเจตนาอันดีนี้ไปเถิงบรรพชนของตน บรรพบุรุษของตน ผู้ล่วงลับดับขันธ์ไปสู่ปรโลกปนา โปรดฮับทราบอนุโมทนาของกิ๋นของตาน ลูกหลานได้หื้อตาน ขอหื้อเป๋นหิตะสุขะประโยชนะ ติวิธาธรรมนั้นจงมี กายกัมมัง วจีกัมมัง มโนกัมมัง สันทิจะ อสันทิจะ อตีตะโทสะ อนาคตะโทสะ ปัจจุปันนะโทสัง สัพพังโทสัง ขมันตุโต พุทธศาสเน อโรโค สุขิโตหิ อโรโค สุขุเตหิ อโรโค สุขิโตหิ สหสัพเพหิ ญาตภิ เต อรหัตถา สุขิตา วิรุณหา พุทธศาสเน อโรคา สุขิตา โหทะ สุขิตา โห จยตุ ภวัง จยมังคลัง จยสุทธิ ภวันตุ เต ทีฆายุโก อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 กลับมาเถิด ศีลธรรม กลับมาเถิด ก๋ำลังเกิดภัยร้ายอันใหญ่หลวง แก่สัตว์โลกทั่วถิ่นจักรวาลปวง น่าเป็นห่วงความวินาศฉกาจเกิน กลับมาเถิด ศีลธรรม กลับมาเถิด ในโลกเกิดกลียุคอย่างฉุกเฉิน หลงวัตถุบ้าคลั่งเกินบังเอิญ มัวเพลิดเพลินสิ่งกาลีมีก๋ำลัง กลับมาเถิด ศีลธรรม กลับมาเถิด ความเลวร้ายลามเตลิดจวนหมดหวัง รีบกลับมาทันเวลา พาพลังมายับยั้งโลกไว้ให้ทันการ สถานีวิทยุ สสว ส่งเสียงเมืองนอดังพอประมาณ FM 104.5 กังวาน FM 104.5 กังวาน ขอเชิญทุกท่านฟังรายการดี ตั้งอยู่วัดฝายหิน อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟื่องแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการสะป๊ะสาระล้านนา ดำเนินรายการโดยพ่อหนานไกรสร ขอยกมือ 10 นิ้วไหว้สาพระแก้วเจ้าสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในชีวิต ขอน้อมไหว้สาพระเถรานุเถระทั่วพื้นบ้านล้านนา ครับผมยินดีต้อนรับเข้าสู่รายก๋านสะป๊ะสาระเรื่องเมืองล้านนา ตี้ขึ้นสถานีของพระสงฆ์องค์ข้าเจ้า 104.50 วัดป่าหินนะครับ ครับ วันนี้ก็เป๋นวันแถมวันนึ่งนะครับ ตี้ป้อหนานไกรสรนะครับ ได้มาอู้จ๋ากับป้อแม่ปี้น้องนะครับ ท่านผู้ฟังตี้เป๋นแฟนรายก๋านนะครับ ในช่วงของปี๋ใหม่เมืองพอดีนะครับ วันนี้ก็จะได้นำเสนอเรื่องราวต่างๆ นะครับ เกี่ยวกับเรื่องของก๋านสระเกล้าดำหัว ก๋าน ธีกรรมต่างๆ นะครับ ตี้ปื๊นบ้านล้านนาของเฮามีนะ แล้วก็จะอู้เรื่องราวของธรรมบาลนะ ธรรมบาลนะครับ กุมารนะครับ ตี้เรื่องราวของปี๋ใหม่เมืองนะครับ มาอู้จ๋าหื้อป้อแม่ปี้น้องนะครับ ท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋น เป๋นเวลา 1 ชั่วโมงนะครับ วันนี้ก็เป๋นวันตี้มาฟังกั๋นนะครับ ในเรื่องราวของปี๋ใหม่เมืองนะครับ เรื่องราวของปี๋ใหม่เมืองปอดีปอดีนะครับ วันนี้นะครับ ป้อหนานไกรสรก็จะได้อู้จ๋าเรื่องของก๋านสระเกล้าดำหัวด้วยน้ำขมิ้นส้มป่อยนะ เริ่มต้นก่อนเนาะ เริ่มต้นเรื่องของก๋านตี้เฮาจะเอาน้ำขมิ้นส้มป่อยนะ มาสระเกล้าดำหัวนะครับ จะหื้อดีก็หื้อมีกำ จื้อส้มป่อยเข้าใส่ในสลุง ในก๊อกในแก้วนะ จื้อส้มป่อยเจ็ดข้อก็เจ็ดจื้อนะ ก็อย่างตี้ป้อหนานไกรสรเกยบอกหื้อป้อแม่ปี้น้องนะครับ ท่านผู้ฟังเป๋นประจ๋ำเมินมาแล้วนะครับ ว่าเวลาตี้จะแป๋งน้ำขมิ้นส้มป่อยนะครับ ก็เอาจื้อส้มป่อยเปิ้นเข้าใส่ตวยเหียนี่นะ นะครับ มีเจ็ดจื้อเจ็ดข้อเนาะ เสนารอด กอดนางนอน หัวแลงหมอน ปิมปาไห้ฮัก กูจักจั่งไรออกหนี ฮ้ายก่อนดีลูน ปารมีบุญปกห่มนะครับ เจ็ดข้อเจ็ดจื้อนะ ของส้มป่อยนะครับ เอาใส่ในสลุงนะครับ ถ้าจะเอาเป๋นฝักก็ได้นะครับ เอาใส่เจ็ดฝักเนาะ เสนารอด กอดนางนอน หัวแลงหมอน ปิมปาไห้ฮัก กูจักจั่งไรออกหนี ฮ้ายก่อนดีลูน ปารมีบุญปกห่มนะ เจ็ดจื้อนะครับ จื้อส้มป่อยนะครับ เวลาจะเอาไปสระเกล้าดำหัวหื้อคนเฒ่าคนแก่ครูบาอาจ๋ารย์นะครับ ก็เอาจื้อส้มป่อยใส่ไปตวยในสลุง ในก๊อกในแก้ว แล้วก็เอาไปสระเกล้าดำหัวครูบาอาจ๋ารย์นะครับ มันจะขลังดีเนาะ มันจะขลังดี มันจะมีประสิทธิภาพประสิทธิผลดีนะครับ มันจะมีฤทธีเตจะนะ ถ้าเฮาว่าจื้อเปิ้นไปนี่นะ นะครับ ถ้าว่าจื้อส้มป่อยไปนะครับ ตี้ป้อหนานเกยบอกหื้อแล้ว ซ้ำคนก็จ๋ำแต๊จ๋ำว่า ซ้ำคนก็บ่จ๋ำ ป้อแม่ปี้น้องท่านผู้ฟัง เสนารอด กอดนางนอน หัวแลงหมอน ปิมปาไห้ฮัก กูจักจั่งไรออกหนี ฮ้ายก่อนดีลูน ปารมีบุญปกห่มนะ เจ็ดจื้อเจ็ดข้อนะ มนต์ใส่ เอาเสกใส่นะ แล้วก็เอาแจ้ในก๊อกในสลุงนะครับ ไปสระเกล้าดำหัวหื้อลูกหื้อหลาน เอาไว้หิ้งครูก็ได้นะครับ วันพญาวันนะครับ วันพญาวัน วันปี๋ใหม่เมืองเฮานะครับ คนใดตี้มีพระคาถามนต์ส้มป่อยแก้คำดีนะ มนต์ส้มป่อยแก้ตี้ป้อหนานเกยแจกหื้อกับกู้กู้คนตี้เป๋นแฟนรายก๋านจากคลื่น FM 104.50 วัดฝายหินนะครับ มนต์ส้มป่อยแก้นะครับ เอามนต์แล้วก็เอาไปแจ้ในสลุงในก๊อกในแก้วเนาะ แล้วเอาไปสระเกล้าดำหัวนะครับ มันก็จะมีฤทธิ์มีเดชนะ จะมีฤทธีเตจะเนาะ มนต์ส้มป่อยแก้ตี้ป้อหนานเกยบอกเกยว่ามานะครับ ก็เลยจะลอยหื้อสักรอบเนาะ สาธยายหื้อสักรอบเน่อ สาธุ สาธุ โอมสิทธิการ ป้อหมอครูบาอาจ๋ารย์ได้กล่าวไว้หื้อกูว่า โอมป้อปู่ส้มป่อย แม่ย่าส้มป่อย แต่ก่อนมาหลังสูอยู่บนตี้สูงแหล่งล่า อยู่ขอบฟ้าจักรวาล บัดนี้สูมาตั้งอยู่บนดิน เกิดเป๋นต้นพระพุ่ม เกิดเป๋นคุ้มพระพาย ป๋ายมันต้องเมืองนาค รากมันต้องดินดำ รากมันต้องดินแก่น ตุ๊กญิงจายใหญ่น้อยแล่นหามึง เอามาสระเกล้าดำหัวได้ดั่งดาวแล่นเขา แก้ต้านแก้เนอป่อยเนอได้ถูกดินดำ แกบก้องต้องตี้หมากน้ำ แก้เนอป่อยเนอได้ถูกนกจับเงิน แก้เนอป่อยเนอได้ถูกเงินผีโป่ง แก้เนอป่อยเนอได้ถูกผีก๋างต้งรอมนา แก้เนอป่อยเนอได้ถูกก๋างก๋ามัดเยือก แก้เนอป่อยเนอได้ถูกเงือกน้ำยังวัง แก้เนอป่อยเนอต้านจังแป๋งฟังไปหุ่น แก้เนอป่อยเนอได้ถูกหุ่นจังไร แก้เนอป่อยเนอได้ถูกภัยจังใหญ่ แก้เนอป่อยเนอได้กิ๋นข้าวหายหัว แก้เนอป่อยเนอได้ถูกโต้ษพญา แก้เนอป่อยเนอได้ถูกยางก๋ายเปิ้นมาแปด แก้เนอป่อยเนอได้ถูกยาแฝดเปิ้นมาตา แก้เนอป่อยเนอ ได้ถูกง้วนกั๋นหน้ายากั๋นก๋าย แก้เน่อป่อยเน่อ ได้ถูกผีต๋ามวยต๋าเหลือง แก้เน่อป่อยเน่อ ได้ถูกผีเตียวเมืองต๋ายต้านฆ่า แก้เน่อป่อยเน่อ ได้ถูกผีป่าจ๊าต้านฆ่าต๋ายก๋างตัง แก้เน่อป่อยเน่อ ได้แล่นข้ามเจือกป๋อร้อยงูสวัสด แก้เน่อป่อยเน่อ ได้ถูกเคราะห์ 13 น้ำ 25 แก้เน่อป่อยเน่อ ของอันร้ายต้านแขวดหนีไก๋ แก้เน่อป่อยเน่อ ได้ถูกต้องอ้ายฝังละหุ่นอยู่สละ แก้เน่อป่อยเน่อ ได้ถูกต้องคำเหลือง แก้เน่อป่อยเน่อ อมนะมะพุทธะ อมนะมะธัมมะ อมนะมะสังฆะ ไสยะทีทัง หุรุ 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 สวาหายเพียง นี่ อันนี้คาถามนต์ส้มป่อยแก้นะ จะปะเหมาะปอดีนะครับ ปาปี๋ใหม่เมืองนะครับ ถ้าจะเอาแป๋งน้ำขมิ้นส้มป่อยก็เอาคาถาบทนี้นะครับ ไปสาธยายไปเสกใส่น้ำส้มป่อย แล้วก็เอาไปดำหัวครูบาอาจ๋ารย์ต้านเจ้าตังหลายนะ มันจะมีฤทธีเตจะ มันจะดีกับตั๋ว กับครูบาอาจ๋ารย์ กับคนตี้เอาไปยื่นไปโยงตวยนะครับ อันนี้คือรายการสัพพะสาระเรื่องเมืองล้านนานะ ตี้ป้อหนานเกยเอามาอู้จ๋า หื้อป้อแม่ปี้น้องเป๋นประจ๋ำนะครับ บางคนก็จ๋ำได้ดีแต๊ไว้ว่าเนาะ เรื่องของมนต์ส้มป่อยนะครับ ดีนะครับ มนต์ส้มป่อยนะครับ เป๋นของขลังในพื้นบ้านล้านนาของเฮา เป๋นของศักดิ์สิทธิ์นะครับ ตี้เฮาจะเอามาสระเกล้าดำหัวนะครับ ในยาม บ่ว่าจะเป๋น บ่ใจ้ปี๋ใหม่เมืองก็เอาไปใจ๊ได้นะครับ มาไหว้ บ่ว่าจะเป๋นทุกเวลานะ งานอวมงคลยังเอาไปใจ๊เลยนะ อย่างงานเผาผีจี้กระดูกเนาะ เปิ้นยังเอาน้ำส้มเม็นส้มป่อยเนี่ยไปใส่ถังไว้ปุ้น ประตู๋ป่าจ๊านะ ประตู๋บ้านนะ เวลาเอาศพไปเผาแล้วออกบ้านไป เวลาปิ๊กเข้าบ้านมา เปิ้นก็เอาน้ำขมิ้นส้มป่อยตี้เอาถังไว้หน้าบ้าน หน้าป่าเฮี้ยว หน้าป่าจ๊า เปิ้นก็เอามาลูบเนื้อลูบตั๋ว มาล้างหน้า มา คนใดเอารถเข้าไปในป่าจ๊าก็เอาไปหดตี้รถแถม แก้เสนียดจัญไรสิ่งบ่ดีนะฮะ มาเถิงบ้านแถม ก็มีหน้าบ้านของตี้เปิ้น ตี้เปิ้นต๋ายนะ ตี้เปิ้นมรณาจิตต๋ายไปนี่นะ เปิ้นจะมีถังน้ำขมิ้นส้มป่อยไว้หน้าบ้าน ปิ๊กเข้าไปบ้านก็เอาน้ำขมิ้นส้มป่อยนะครับ ประพรมนะ รับ ส้วยตี๋นส้วยมือ ล้างหน้าตบ ลูบหัวนะ แล้วก็เป๋นสิริมงคลนะ บ่มีเสนียดจัญไรหยังมาติดมาเนาะ อันนี้ก็คือเรื่องราวของส้มป่อยนะครับ ส้มป่อย ส้มป่อย ใผใค่ได้พระคาถานะ ก็เดี๋ยวก็เอิ้นมาเน่อ เอิ้นมา มีแจกนะครับ บ่ได้ขาย แจกหื้อกับบรรดาป้อแม่ปี้น้องนะครับ ท่านผู้ฟังตี้เป๋นแฟนรายการนะครับ ตี้เป๋นแฟนรายการของเฮาเป๋นประจ๋ำนะครับ แจกกั๋นมาตลอดนะครับ อู้เรื่องประเพณีสงกรานต์เนาะ ประเพณีสงกรานต์คือเทศกาลขึ้นปี๋ใหม่ต๋ามสุริยคติ ตรงกับวันตี้ 13 เมษาของทุกๆ ปี๋นะครับ ความสำคัญคือเป๋นวันมหาสงกรานต์นะครับ 13 เมษา วันตี้ 2 ก็เป๋นวันเนา วันตี้ 14 เมษานะครับ และเป๋นวันเถลิงศก 15 เมษานะครับ ต่อไปก็เป๋นวันปากปี๋ปากเดือน วันสงกรานต์นอกจากจะเล่นน้ำแล้วก็จะมีก๋านสรงน้ำพระ อย่างตี้วัดพระสิงห์ ตี้เปิ้นในเมืองเจียงใหม่เปิ้นสรงน้ำแห่พระพุทธสิหิงค์เนาะ สรงน้ำพระเรียบร้อยก็ไปป่อยนกป่อยป๋านะครับ ป่อยเคราะห์ป่อยนามไปนะ ใผมีเคราะห์มีหยังมีภัยหยังก็ป่อยนกป่อยป๋าไปนะครับ ทำบุญอุทิศบรรพบุรุษตวยนะ ผีต๋ายเก่าเน่าเมิน บรรพบุรุษบรรพชนของเฮา ก็ทำบุญในวันพญาวันไปตานหาคนเฒ่าคนแก่ คนตี้เปิ้นล่วงลับดับขันธ์ไปเนาะ แล้วก็อันต่อไปเปิ้นหื้อไปรดน้ำดำหัวผู้หลักผู้ใหญ่ ป้อแม่ครูบาอาจ๋ารย์ต้านเจ้าตังหลายนะครับ หื้อไปดำสระเกล้าดำหัว เอาน้ำขมิ้นส้มป่อย เอาข้าวควบข้าวแต๋น ข้าวเกียบ ข้าวอย่างหลายๆ อย่างนะครับ เอาไปสุมาคารวะ สระเกล้าดำหัวนะครับ แล้วก็มีก๋านก่อเจดีย์ทรายตวยนะ จียงใหม่บ้านเฮานะครับ ก็เจดีย์ทรายนะครับ ขึ้นจื้อก็ตี้วัดเจ็ดลิ้นเนาะ เป๋นเจดีย์ทรายตี้ใหญ่แต๊ๆ เลย เจดีย์ทรายสุดซาว เปิ้นว่าสุดไม้ซาว สุดไม้ซาง มันสูงนะครับ เอาทรายมาก๋องแต๊ก๋องว่า มีตุงไปปักนักหนาปาป้านนะ ตี้วัดเจ็ดลิ้นเนาะ ไปผ่อกั๋นนะครับ เจดีย์ทรายตี้ใหญ่ตี้สุดในเจียงใหม่ภาคเหนือนะ อันต่อไปเปิ้นหื้อทำบุญตักบาตรนะครับ เปิ้นว่า แล้วก็ยังได้จื้อว่าเป๋นวันกตัญญูตวยนะ อันนี้คือวันสงกรานต์นะครับ ตี้เมืองเหนือเจียงใหม่เฮานะครับ ล้านนา ปฏิบัติกั๋นมาตลอดกาลตลอดเวลานะครับ ก็เจดีย์ทรายเป๋นประเพณีคู่กับสงกรานต์นะ ก็เจดีย์ทรายเนี่ยนะ สมัยก่อนเปิ้นไปขนทรายปู้นลอ น้ำแม่น้ำปิง น้ำหยังตี้ ใผอยู่ใก้ตังน้ำขาน แม่ขานก็ไปขนตี้น้ำแม่ขาน ใผใก้อยู่ตังน้ำแม่วางก็ไปขนในน้ำแม่วาง เตียวกั๋นเป๋นเส้นเป๋นสาย ไปขนทราย เอาก๊อกเอาหยังไปใส่คนน้อยคนน้อย เอามาไว้ มาก่อเจดีย์ทรายในวัดนะ สมัยก่อนนะ นะครับ สมัยนี้บ่ใจ้อัน อาจูง่ายเนาะ เอารถดำมาถอกไว้ในวัด แล้วก็ตักใส่อันกระป๋องยาง แล้วก็ปู๋จาเอา บ่ต้องลงในน้ำในหนอง เป๋นยุคโลกาภิวัตน์เนาะ มันเป๋นประเพณีคู่กับ ก๋านก่อเจดีย์ทราย เป๋นประเพณีคู่กับสงกรานต์นะครับ ตี้คนล้านนาต่างมุ่งหวังหื้อวันนี้เป๋นวันก๋านตอบแทนกตัญญูรู้คุณต่อผู้มีพระคุณด้วยก๋านขนทรายเข้าวัดนะ ทดแทนทรายตี้เฮาเหยียบออกจาก ติดตี๋นติดเกิบอะหยัง ออกจากวัดจากวานะ เฮาก็เลยเอาทรายเนี่ยไปใส่ ไปแตนไว้ในวัดในวา เปิ้นฮ้องว่าทรายเนาะ เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม บ่หื้อได้ หื้อได้ชำระบาปนะครับ เมื่อต๋ายไปบ่ได้ตกมรณกนะครับ ก๋านขนทรายเข้าวัด เปื้อก่อเจดีย์ทรายนี้มีจุดมุ่งหมายสำคัญคือสร้างผลแห่งความดี สร้างบุญ สร้างกุศล สร้างประเพณี สืบสานประเพณี วางรากฐานแห่งความเจื้อในพระพุทธศาสนา ได้อานิสงส์ในตี้สุดนะครับ จะมีตุงไปปักตวย เป๋นตุงราศีเนาะ เปิ้นจะเอาไปปักตี้เกี่ยวกับเจดีย์ทราย คนใดเกิดปี๋ชวดหนู ฉลูวัว ขานเสือ หยังก็เป๋น คนใดเกิดปี๋ใดก็เอาตุงปี๋นั้นไปปักนะ อันนี้เปิ้นฮ้องตุง 12 ราศีเนาะ นะครับ หลังจากปักตุงปักหยังเรียบร้อย เปิ้นจะสรงน้ำพระแหมนะครับ สรงน้ำพระดี เป๋นกรรมตี้ประเสริฐยิ่งนักนะครับ เพราะพระก็หมายถึงผู้ประเสริฐล้ำเลิศ เป๋นมงคลกับชีวิตสำหรับคนตี้ตั้งใจ๋ทำ เริ่มจากสรงน้ำพระพุทธรูป สรงน้ำพระประธาน สรงน้ำพระประจำวันเกิด สรงน้ำพระสงฆ์นะ สรงน้ำพระสงฆ์ตวยนะ ตุ๊เจ้า ตุ๊ลุง ตุ๊ปู่ อย่างเนี้ย เวลาปี๋ใหม่เมืองเปิ้นไปสุมาคารวะดำหัวแล้ว เปิ้นจะเอาตุ๊ลุงนะครับ เอามานั่งก๋างข่วงหน้าวิหารนะ จะเอาน้ำขมิ้นส้มป่อยไปหดตุ๊ลุง อันนี้เปิ้นฮ้องสรงน้ำพระสงฆ์นะ สรงน้ำพระประจำวันเกิดนะ เปิ้นจะต๋ามวัดต๋ามวา อย่างวัดอินทขิล สะดือเมือง วัดพระสิงห์ วัดเจดีย์หลวงเนี่ย เปิ้นจะเอาพระวันเกิดไปย้ายวันนะ วันติ๊ดจันทร์ ก๋านพุธ พฤหัส ศุกร์ เสาร์นะครับ แล้วก็ใผเกิดวันจันทร์ก็เอาน้ำขมิ้นส้มป่อยไปสรงน้ำตี้พระวันจันทร์นะ ต๋ามวันเกิดของคนคนนั้นนะครับ เตรียมน้ำขมิ้นส้มป่อยไปสักการะสรงน้ำ อาบอบน้ำอบน้ำหอมนะครับ พร้อมดอกไม้ธูปเทียนข้าวตอกดอกไม้ในเทศกาลสงกรานต์ จึงนิยมสรงน้ำพระ ก๋ายเป๋นประเพณีวิถีของคนล้านนาของเฮาไปแล้วนะครับ อันนี้คือก๋านสรงน้ำพระเนาะ ในประเพณีปี๋ใหม่เมืองนะครับ รดน้ำดำหัว รดน้ำดำหัวเป๋นภาษาพูดภาษาเขียนตี้ฮิตติดอันดับ สำหรับลูกหลานนะครับ ผู้มีความกตัญญูรู้คุณ ระลึกถึงคุณบิดามารดา คุณครูบาอาจ๋ารย์ พระอุปัชฌาย์ครูบาอาจ๋ารย์นะครับ เป๋น ตั้งใจ๋เป๋นทุนเดิม ปรารถนาด้วยใจ๋จริง รดน้ำดำหัว เตรียมสิ่งของ เครื่องสักการะนำไปรดน้ำดำหัว ข้าวมิ้นส้มป่อย ข้าวตอกดอกไม้นะ ไปไหว้สาพนมมือด้วยจิตด้วยใจ๋ ด้วยความปลื้มนะ ปลื้มปีตินะ เวลาไปดำหัว ไปรดน้ำดำหัวผู้หลักผู้ใหญ่ครูบาอาจ๋ารย์ต้านเจ้านี่นะ เปิ้นปลื้มนะครับ มีความยินดีตี้ว่าได้ไปไหว้ไปสาครูบาอาจ๋ารย์ต้านเจ้าตังหลาย ได้ไปสระเกล้าดำหัว ได้ไปสุมาคารวะ 1 ปี๋มีหนึ่งครั้ง อี้เป๋นต้นนะครับ ก๋านแห่พระพุทธสิหิงค์นะครับ แห่นะครับ พุทธสิหิงค์เป๋นประเพณีสงกรานต์ มาเถิงวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ จึงนำเอาพระตี้จาวพุทธได้สรงน้ำมาแห่รอบเมืองเจียงใหม่นะครับ เพื่อความสวัสดีมีชัยมาสู่คน และก็เกิดความชุ่มฉ่ำในจิตในใจ๋ตวย นี่ อันนี้คือแห่พุทธสิหิงค์นะครับ ในปื๊นบ้านล้านนาของเฮานะครับ เออ ม่วนดีเนาะนะครับ เล่นน้ำสงกรานต์นะ เล่นน้ำสงกรานต์ต๋ามคูเมือง ต๋ามตี้ต่างๆ โอ้ จะหดน้ำจะนี้กั๋นนะครับ เอาน้ำไปหดไปหยังกั๋นม่วนนะครับ เปิ้นจะมี สมัยก่อน สมัยโบราณเนี่ย เปิ้นใส่ชุดปื๊นเมืองเนี่ยเหรอ โอ้ สะเด็บดอกเอื้องเผิ้งเนี่ยนะ แม่ญิงนะ เกล้าผมใส่ชุดปื๊นเมืองนะครับ เวลาเปิ้นไปหดเนี่ย เปิ้นจะเอาก๊อกน้อยๆ เอาใส่น้ำขมิ้นส้มป่อย ใส่น้ำอบน้ำหอม เอาไปเหยาะใส่ตี้ไหล่ตี้บ่าเปิ้นนิดหน้อยนิดๆ แล้วก็เปิ้นก็อวยพรหื้อกั๋นนะ บ่ใจ้ว่าเอาน้ำเป๋นคุเบอร์ 16 ไปหดปึ้งเป้งปึ้งเป้ง อันนั้นบ่ใจ้นะครับ อันนั้นมันรุนแรงไป บ่ใจ้นะครับ เปิ้นหดหื้อมันงามนะครับ บ่ใจ้ว่าหดแบบรุนแรงนะ บ่ใจ้นะครับ บ่ใจ้ประเพณีบ้านเฮานะครับ เล่นน้ำต๋ามประเพณีนะครับ เล่นน้ำสงกรานต์นี่ครับ มีมารยาทในก๋านเล่นตวยนะ มีมารยาทตวย บ่ใจ้ว่าเยียะไปเลย เอาแป้งเอาหยังไปปะ ไปพรมหดรดน้ำเปิ้นแล้ว เอาไปลูบหลังลูบหน้าเปิ้นตวยบ่ได้นะครับ หื้อมีมารยาทในก๋านเล่นนะครับ รู้จักรู้กาลเทศะในก๋านเล่นตวยนะ บ่ขว้างปาสิ่งของตวยนะ บ่ใจ้ว่า โอ้ หันรถมาขว้างน้ำคุ เอาน้ำคุหด สาดน้ำเปิ้นไป น้ำคุติดไปตวยรถเปิ้น อย่างอี้ก็บ่ถูกนะครับ มีความสุภาพเรียบร้อย ยิ้มแย้มแจ่มใสนะครับ ต้อนรับผู้มาเยือนตวย โอ้ แขกต่างบ้านต่างเมืองมา ยิ้มหื้อเปิ้นนะครับ โอ้ แล้วก็เอาน้ำไปโข ไปนี่เปิ้นนะครับ ไป เวลาเปิ้นมาก็จะไปว่า เอาตักใส่บุ้มบั้มบุ้มบั้มนะครับ เอาน้ำก๊อกน้อยๆ ไปหยอดไปหยังเปิ้น แล้วก็อวยพรหื้อเปิ้นนะ อันนี้คือปี๋ใหม่เมืองสงกรานต์บ้านเฮาเนาะ ทำบุญตักบาตรตวยนะครับ วันพระยาวัน จะไปลืม จะไปลืมเน่อ วันตี้ 16 วัดอินทขิลสะดือเมืองนะครับ จะสืบจะต๋าหลวงนะครับ วัดอินทขิลสะดือเมืองของท่านพระครูสิริบรมธาตุพิทักษ์นะครับ ตี้วัดอินทขิลสะดือเมืองนะครับ จะได้สืบจะต๋าในวันตี้ 16 นะครับ ก็น้อมเจิญกั๋นไปเน่อ ไปหลายท่านหลายคนนะครับ ตี้ไปเป๋นประจ๋ำเลยนะครับ ไปสืบจะต๋าหลวงกั๋นได้นะครับ ลดเคราะห์สะเดาะเคราะห์กั๋นนะครับ ทำบุญตักบาตร ทำบุญตักบาตรเป๋นก๋านทำบุญพิธีสำคัญ อาทิเช่น ทำบุญตักบาตรนี่มันมีหลายวัน หลายอันวิธีเนาะ หลายวัน อย่างวันเกิดกานะ วันธรรมสวนะกา วันสำคัญตางพระพุทธศาสนากา วันพ่อแห่งชาติกา วันแม่แห่งชาติกา วันสำคัญของชาติกานะ เป๋นวันทำบุญประเพณีอื่นๆ นะครับ อันนี้ก็เป๋นก๋านทำบุญตักบาตรนะครับ วันสงกรานต์ วันพญาวันเน่อ จะไปลืมกั๋น ป้อแม่ปี้น้องท่านผู้ฟังตี้เป๋นแฟนรายก๋านนะครับ ก็น้อมเจิญกั๋นทุกท่านทุกคนนะครับ มีแหมงานนึ่งนะ วันตี้ 18 เน่อ งานของป้อหลวงสว่างธาตุอินจันทร์ อันนี้เปิ้นฝากประกาศมานะครับ ตี้วัดหนองอ้อนะครับ เปิ้นก็จะเจริญพุทธมนต์ จะสืบจะต๋าหลวงนะครับ ในวัดหนองอ้อวันตี้ 18 เมษานะครับ อาจจะมีก๋านประกวดค่าวฮ่ำตวย มีรางวัลหื้อตวย คนใดเล่าค่าวเก่ง โอ้ เสียงจ๊อย เสียงค่าว เสียงม่วนนี่นะ เปิ้นจะ ถ้าได้ตี้นึ่งนี่จะได้เงินตึง 2-3 ปันก่อนเน่อ ได้วิทยุธานินทร์ตวย ได้หม้อหุงข้าวตวย ได้ โอ้ หลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟัง ไปประกวด ไปอู้ ไปฮ่วมกั๋นเน่อ ตี้วัดหนองอ้อนะครับ ตำบลสันผีเสื้อนะครับ ป้อหลวงสว่าง ธาตุอินจันทร์นะครับ เป๋นแม่งานนะครับ ตี้จะได้จัดงานประกวดค่าวฮ่ำสืบจะต๋าหลวงนะครับ FM 104.50 วัดฝายหิน นำโดยนายสถานีของเฮา พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็จะไปร่วมถ่ายทอดสดไปทั่วโลก ดูทีวีตางอินเทอร์เน็ตได้ตวย ตี้ www.faihin.org นะ วันตี้ 18 นะครับ ใผตี้บ่ได้ไป อยู่ตี้ไก๋เนาะ ก็ไปเข้าตี้เว็บไซต์ตี้ www.faihin.org ประมาณบ่ายโมงบ่ายสองนะ จะหันรายก๋านประกวดค่าวฮ่ำค่าวจ๊อยของป้อหลวงสว่าง ธาตุอินจันทร์ แล้วก็จะมีผ้าป่าจ้วยสถานีตวยนะ สถานีตี้เฮาอู้จ๋ากั๋นตึงวันเนี่ย ต้องใจ๊ปัจจัยนักหนา ปาป้าน ก้าไฟ ก้าแอร์ ก้าจะปะสะปืน ก้าจดหมาย ก้าซ่อมเครื่อง อาจจะต้องจัดผ้าป่านะ จัดผ้าป่า เอาเปื้อว่าจะเอาเงินเอาปัจจัยมาจ้วยสถานีนะ หลายต้านหลายคนก็ฮอมมาหลายคนแล้ว ป้อหนานไกรสรก็ฮอมไปแล้วเน่อนะครับ ยังจะฮอมเตื้อมอยู่นะ ถ้าเถิงวันตี้ 18 ยังจะฮอมไปเตื้อมอยู่ จะไปฮ่วมงานนะครับ ป้อหลวงสว่าง ธาตุอินจันทร์นะครับ วัดหนองอ้อ ในวันตี้ 18 นะครับ น้อมเจิมกั๋นทุกต้านทุกคนนะครับ ปี๋ใหม่เฮืองของเฮาก็ม่วนเนาะ ไปต๋ามหอครูบาอาจ๋ารย์นะครับ ม่วนดีนะครับ วันนึ่ง ตี้ปี๋นึ่งเฮามาฉลองนะครับ มากิ๋น มาแอ่ว มาม่วนกั๋นสักวันนึ่งเนาะ อย่างป้อน้อยป้อหนานก็เปลี่ยนขันครูแหละ ขันครูเนี่ย ปี๋นึ่งเปิ้นจะเปลี่ยนวันผญาวัน ขันครูเนี่ย ตี้มีสวย 108 สวย อะหยังตี้มันมีในขันครูของเฮาเนี่ย เปิ้นจะเปลี่ยนวันผญาวัน เปิ้นจะเปลี่ยนขันครูนี่นะ วันผญาวันเน่อ ก็วันดานี่ก็เตรียมไว้ละ วันพูกก็ยกขึ้นหิ้งเลยนี่นะ จะมีสวยดอกสวยปูนะ สวยดอกสวยปูนะครับ ถ้ามันเป๋น 108 ก็คือมันรวมกั๋นเน่อ บ่ใจ้ว่าสวยดอก 108 สวยปู 108 บ่ใจ้ เอามารวมกั๋น ป้อแม่ปี้น้องต้านผู้ฟัง สวยดอกเนี่ย สวยปู แบ่งเอา แบ่งเอาคนละกึ่ง คือมันเป๋น 108 นะ คือมันเป๋น 108 เอาอย่างละกึ่งเนาะ อย่างละกึ่งนะครับ 54 เนาะ อย่างละ 54 ถ้าเป๋นขัน 108 นะ สวยปูสวยหมากเนี่ย เวลาเฮาแป๋งใส่ขันครูเฮาแล้วเนี่ย แต่ละปี๋เปิ้น ต๋ามครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกนะครับ เปิ้นบอกว่า ถ้าจะเปลี่ยนขันครูแต่ละปี๋เนี่ย หื้อไปยื่นไปโยงไปบอกไปกล่าวว่า เออ นี่เน่อครูบาอาจ๋ารย์ต้านเจ้า วันนี้เป๋นวันปี๋ใหม่เมือง เฮาจะได้เปลี่ยนดอกเปลี่ยนปูเปลี่ยนหมากเปลี่ยนอะหยังหื้อมันเป๋นสิริมงคลกับต๋นตั๋วแห่งข้าเน่อ แล้วก็ยกลงมานะครับ ยกขันครูลงมาเรียบร้อยนะครับ มาใส่เอาเหล้า เอาอะหยังตี้มันมีนะฮะ ผ้าขาวผ้าแดง มีเหรียญ มีเงิน มีปัจจัย 108 เนาะ มีข้าวสารข้าวเปลือก มีอะหยังต่างๆ ใส่ออกมาเรียบร้อย แล้วก็เอาสวยตี้เฮา ตี้มันแห้งไปเนี่ย ตี้มันอยู่มาได้ 1 ปี๋เนี่ย สวยนี่บ่ใจ้ว่าเอาไปขว้างบ่ดายนะ เปิ้นบ่เอาไปขว้างบ่ดาย เปิ้นถอดไม้กะลัด ไม้กะลัดสวยนะ ไม้กะลัดสวย ถอดขว้างหมด ถอดขว้าง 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 คือมันหมด แล้วก็เอาใส่ถุงไปทิ้งไปขว้าง เวลาแป๋งสวยเนี่ย บางคนไปกะลัดสวย ไปขว้างไม้กะลัดนี่ก็บ่ถูกนะ ต้องเอาเสียบขึ้นลง เสียบขึ้นลงต๋ามสวยนะ สวยตี้เฮาจะเปลี่ยนหมากเปลี่ยนปูเปลี่ยนดอกนี่นะ นะครับ หมาก มากก็ต้องตัดสี่อันเน่อ สี่อัน หมากนี่มันมีเป๋นเส้น เป๋นเส้นเนาะ ตัดสี่อัน สี่อัน เอาปูนะครับ ปูกับหมากตี้จะอยู่ตวยกั๋นนะ ปูกับหมากตี้จะอยู่ตวยกั๋น สวยนึ่ง เอาปูสี่ใบ เอาผากหน่อยสองใบ เอามากีบกั๋น แล้วก็เอาข้าวสุกใส่ในสวย แล้วก็เอาหมากสี่อันน่ะ ตี้เฮาตัดเป๋นเส้น สี่อันเนี่ย เอาสุกลงไปในสวย เอาใส่ลงไปในสวย หื้อเอาหงายขึ้นนะ หมากหื้อเอาหงายขึ้น บ่หื้อคว่ำลงนะ เอาหื้อเอาหงายขึ้น หงายขึ้นตังบนสวยนะ เรียบร้อย แล้วก็เอาใส่ เอาวางไว้ สวยดอกก็เหมือนกั๋น สวยดอกก็เปลี่ยน เอาดอกงามๆ ก็ใส่ดอกตี้มันอดนะ อย่างดอก อย่างตี้มันอดๆ นะ ดอกตี้มันบ่อด ตี้มันกำเดียวก็หล่นก็ร่วงนะ มันก็บ่ค่อยดีเนาะ ผ่ออันอย่างดอกตี้มันอดๆ อย่างดอกไอ้บานบ่ฮู้โรยเนี่ย โอ้ มันแหล่งแห้งแหล่งงาม เอาดอกกุศลกับดอกอย่างเนี้ย เอาใส่ข้างในสวยดอก สวยดอกก็ใส่เตียน ใส่ธูป ใส่เตียนตวย นี่ อันนี้คือก๋านเปลี่ยนขันครูบาอาจ๋ารย์ในวันปี๋ใหม่เมืองนะครับ อันนี้คือเปลี่ยนขันครูบาอาจ๋ารย์เนาะ เปลี่ยนดอก เปลี่ยนปู เปลี่ยนหมาก เปลี่ยนหยัง เรียบร้อยก็เอามายื่นมาโยงนะ ในวันพญาวันนะ วันพญาวันตื่นเจ๊ามาก็ไปยื่นไปโยงขึ้นขันครู ขึ้นหิ้งขึ้นครูเหียนะครับ เอาน้ำขมิ้นส้มป่อยไปสระเกล้าดำหัว ไปแผดไปพรมนะครับ ตี้หิ้งครูบาอาจ๋ารย์นะครับ อันพระเครื่องพระหยังต่างๆ ของดีตังหลาย ก็เอามาสระสรงด้วยน้ำขมิ้นส้มป่อย แล้วก็เอาไว้ตี้เก่าตี้เดิมเนาะ แล้วก็นั่งสักการะปู๋จากั๋น ก็มากั๋นตลอดกาลตลอดเวลา สิ่งดีๆ เหล่าเนี้ยถ้าเฮาทำนะครับ มันก็ดีกับตนกับตั๋วของเฮาเนาะ นะครับ ก๋านเปลี่ยนขันครูขันดอกเนาะ วันนั้นก็ได้บอกไปแล้วนะครับ มันมีต๋ำนาน ต๋ำนานนึ่งนะครับ ตี้เรื่องของต๋ำนานปี๋ใหม่เมือง ป้อแม่ปี้น้องต้านผู้ฟัง ตี้ปู๋หนานได้เกริ่นมาขึ้นต้นรายก๋านหื้อฟังเนาะ เป๋นเรื่องของกุมารหนุ่มน้อยนะครับ จื้อธรรมบาลเนาะ กับท้าวกบิลพรหม สมัยเมื่อหมื่นหมื่นปี๋มาแล้วเนาะ มันมีต๋ำนานอยู่ วันนี้ป้อหนานไกรสรนะครับ คนเก่าคนเดิม ขยมเก่า ขยมตุ๊เจ้า ขยมเก่าเนาะ จะมาเล่าหื้อฟังว่ามันเป๋นจาใดนะครับ เป๋นกำค่าวนะ บ่ใจ้ทำนองเนาะ จะว่าไปอันนั้นเนาะ นะครับ มาฟังกั๋นม่วนๆ นะครับ โอมสุทธิการ อาจ๋ารย์เล่าไว้ต๋ามตี้ผมได้เซาะไซ้ค้นหา เรื่องปี๋ใหม่นี้ ผู้มีผญาได้เล่าสืบมาล้านนาทั่วห้อง ผมจักไขจ๋าเนื้อหาถูกต้อง เล่าเป๋นทำนองค่าวจ๊อย เป๋นเรื่องโบราณ ป้อหนานป้อน้อยได้จ๋าเล่าถ้อยเมินมา ป้อแม่ปี้น้องเพื่อนพ้องวงศา ลองฟังเต๊อะนา ต๋ำราว่าอั้น สมัยโบราณเมินนานบ่สั้น นับได้หลายปันปี๋แล้ว มีเจ้ากุมารเชี่ยวชาญบ่แคล้ว ปัญญาผ่องแผ้วชำนาญ เก่งกล้ายิ่งนัก ฮู้หลักแตกฉาน จื้อธรรมบาล กุมารหนุ่มน้อย จาวเมืองนับถือ เล่าลือกล่าวถ้อย ยกย่องเลิศรอยแซ่ซ้อง สมัยนั้นนา อาวอาปี้น้องทุกหนแห่งห้องปองชม มีพรหมนึ่งนั้นสำคัญเหมาะสม จื้อกบิลพรหม ชื่นชมอยู่หั้น มาถามปัญหา อู้จ๋าสั้นๆ มาขอพนันก๋านแป๊ ว่าถ้ากุมารเชี่ยวชาญเก่งแต๊ ลองมาจ้วยกั๋นแก้เหลียวปัน ตั๋วข้าขอเน้นหัวเป๋นประกั๋น หัวใผหัวมันพนันกั๋นได้ แล้วถามปัญหาผู้จ๋าอยู่ใก้ ว่าอย่างใดกำนี้ ข้อนึ่งนั้นนา ขอจ๋ากล่าวจี๊ ขอถามอย่างอี้ฟังไป เ เวลาเจ๊านี้ราศีอยู่ไหน ข้อสองถัดไป ขอไขหื้อข้า เวลาเตี้ยงวันสำคัญแดดกล้า ราศีย้อนมาไหนแต๊ ข้อสามนั้นเหย ขอเผยจวนแป๊ ขอเจ้าจ้วยแก้แถมกำ เรื่องราศีนี้ควรดีจดจ๋ำ ขอจ้วยแนะนำยามค่ำแถมข้อ ราศีอยู่ไหน ขอไขย่อๆ แค่นี้ก็ปอขอต๋า ส่วนเจ้ากุมารไขขานบ่จ๊า ขอเลื่อนไปหน้า 7 วัน นั่งคิดนอนคิด มืดมิดตีบตัน ผ่านไป 6 วันยังกั๋นบ่ได้ เหลือแถมวันเดียวต้องเตียวเหนือใต้ จะทำฉันใดครั้งนี้ เลยหาอุบายหนีต๋ายหลีกลี้ หัวใจ๋ป่นปี้รานลน นั่งพักฮ่มไม้ตี้ใก้ต้นต๋าล มีเสียงกังวาน จ๋าขานกล่าวอ้าง ของนกอินทรีผู้มีกู้ข้าง วันพูกไปตังใดแต๊ ผัวตอบเร็วไว บ่ไปกิ๋นแย้ ไปดูเปิ้นแก้ทำนาย วันพูกนี้แล้วบอกแฮ้วต้องต๋าย กุมารมดลายขยายบ่ได้ เมียมันถามเอาว่าเจ้าตี้ไหว้ ขอตอบอย่างใดกั๋นเล่า ผัวตอบทันที ราศียามเจ๊า จ๋ำไว้เน่อเจ้าสำคัญ อยู่ตี้หน้าเน่อ อย่าเผลอลืมกั๋น ลุกมาตึงวันพร้อมกั๋นล้างหน้า ยามเตี้ยงวันสำคัญแดดกล้า ราศีย้ายมาแถมครั้ง อยู่หน้าอกนา อย่าพลาดพลั้ง บ่ลับบ่กั้งบังใบ จ๋ำไว้เต๊อะน้อง บ่ต้องบอกใผ เอาน้ำลูบไป ลูบไล้ด้วยแป้ง ข้อสามนั้นนะ ขอจะเตื้อมแท่ง เวลาค่ำแลงลงแล้ว ราศีของคนบุญเวียนบอกแล้ว ฟังเต๊อะน้องแก้วคนดี อยู่ตี๋นนั้นไซร้ จ๋ำไว้ราศี ตี๋นคนนั้นมีราศีอยู่หั้น ก่อนจะเข้านอนเปิ้นสอนว่าอั้น จ้วยล้างตึงวันเน่อไท้ ส่วนธรรมบาลกุมารจ๋ำไว้ เลยไขตอบได้ทุกอัน ต๋ามได้ยินนกตี้ถกเถียงกั๋น แก้ได้เร็วปัน พนันเก่งกล้า ท้าวกบิลพรหมชื่นชมหน่อหล้า เตรียมตัดหัวมามอบอั้น ก่อนจะตัดหัวก็กั๋วย่อยยับ จึงรับสั่งหื้อธิดา กั๋วจะผิดนัดจึงตรัสปัญหา เรียกนางธิดาหื้อมาอยู่เฝ้า เปื้อจักป๋งวางเจ็ดนางนองเน่า เตรียมพานรับเอาเสียรไว้ ธิดาเจ็ดนางแบ่งวางรับใจ๊ เปลี่ยนกั๋นจ๋นได้รับเอา ติดจันทร์ก๋านพุธ สิ้นสุดวันเสาร์ จ้วยกั๋นแบ่งเบา คนเก๊าเถิงหล้า เพราะเสียรต๊าวไท้มีภัยแก่กล้า วางตี้ไหนนาเดือดร้อน วางไว้บนดินทุกถิ่นสะต๊อน จักไหวหวั่นค่อนรุนแรง ไฟไหม้เอาลุกทั่วทุกระแหง ต้องหวาดระแวงกั๋วแสงไฟไหม้ จ้งขึ้นบนก็ทนบ่ได้ เกิดอาเพศภัยยิ่งล้ำ ฟ้าจักขาดฝน ทั่วหนขาดน้ำ โลกจักง่วมเคี้ยงเบี่ยงมา จ้งน้ำซ้ำฮ้ายทำลายนักหนา สมุทรคงคาจักปาเหือดแห้ง ตัดเสียรแล้วกาธิดาฮู้แจ้ง กั๋วความร้ายแรงต๊าวไท้ รีบเอาพานทองมารับไว้ กั๋วไฟลุกไหม้เววน ในขณะนั้นป่วนปั่นสับสน เทพไท้เบื้องบน ท ทุกหนแห่งห้อง มาจุมนุมกั๋น เนืองนันมีก้อง แหนแห่พานทอง อดเอา ได้อัญเจิญเศียร แห่เวียนบรรพต ก๋ำหนดรอบได้เจ็ดที เมื่อเวียนรอบแล้ว เขาแก้วใสสี ไกรลาชคีรี บ่มีหม่นเศร้า อัญเจิญพานทอง ประคองกั๋นเข้าในถ้ำเปื้อเอาเก็บไว้ เมื่อครั้งครบ 1 ปี๋ ปอดีแล้วไซร้ สังขารล่องได้เวียนมา ธิดาต๊าวไท้เซาะไซ้เรียกหา เถิงเวรแล้วกา พร้อมหน้าอยู่เฝ้า ขออัญเจิญเศียร แห่เวียนออกเข้าทุกปี๋เน่อเฮาปี้น้อง ปี๋ใหม่เวียนมา ล้านนาเต็กต้องบ่มี ห่วงข้องอาลัย มาเถิงยามนี้บ่มีสงสัย ขอจุ่งฟังไป จักไขบอกหื้อ จักไขบอกหื้อ นี่คือเรื่องราวของต๋ำนานปี๋ใหม่เมืองนะครับ ตี้ป้อหนานไกรสรนะครับ เอามาเอิ้นอู้ป้อแม่ปี้น้องนะครับ ต้านผู้ฟังนะครับ ได้ฟังกั๋นในห้องส่งสถานีวิทยุ FM 104.50 วัดฝายหินนะครับ มาฟังกั๋นนะครับ ครับ เรื่องธรรมบาลนะครับ กับท้าวกบิลพรหมเนาะ ก็จบไปนะครับ เป๋นค่าวนะครับ เป๋นค่าวฮับค่าวจ๊อยนะครับ เฮาจะใส่ทำนองก็ได้นะครับ เฮาจะอู้ เฮาจะลำนำว่าไปอย่างอั้นก็ได้นะ ถ้าใส่ทำนองนี่ก็ต้องใจ๊เสียงหน่อยเนาะ ครับ นี่คือรายการสัตตะสาระเรื่องเมืองล้านนานะครับ ตี้ป้อหนานไกรสรนะครับ ได้น้อมนำออกรายการหื้อกับบรรดาป้อแม่ปี้น้องนะครับ ต้านผู้ฟังตี้เป๋นแฟนรายการนะครับ คลื่นสถานีของพระสงฆ์องค์ข้าเจ้านะครับ ปี๋ใหม่เมืองนะครับ ปี๋ใหม่เมืองนี้เวลาเปิ้นมีของนะครับ มีของดีนะครับ ของดีเปิ้นจะเอามาสละสลงนะ คนใดมีของดี มีทุกคนนะ ครูบาอาจ๋ารย์ต้านเจ้านี่เปิ้นสะสมไว้โลดนะ มีของดี จะเอามาสละสลงด้วยน้ำขมิ้นส้มป่อยนะครับ สละสลงนี่อย่างพวกนั้น มันดี มันดี มันจะมีฤทธิ์มีเดช มันจะขลัง เวลาเฮามาสละสลง เป๋นมีดดาบเก่าๆ ก็เป๋นพระเก่าๆ เป๋นของเครื่องรางของขลังตังหลายเนี่ย เปิ้นเอามาสละสลงนะครับ เอามาล้าง มา ด้วยน้ำขมิ้นส้มป่อยนะครับ ปี๋นึ่งเปิ้นเยียะครั้งนึ่งนะ อย่างพระประธานในบ้านของเฮานะครับ ก็ยกมานะครับ เอามาล้างนะครับ มาล้างมาด้วยน้ำขมิ้นส้มป่อย มาสรงน้ำพระประธานในบ้านอี้เนาะนะครับ กวาดหิ้งพระดีๆ นะครับ ยกออกมาใหม่ จัดใหม่ แป๋งหื้อมันงามๆ นะ หิ้งพระเนี่ย แป๋งหื้องามๆ นะครับ พระเครื่องพระรอดพระองค์ดีตังหลายเนี่ย เอามาเรียงรายหื้อมันงามๆ นะครับ มาเยียะใหม่ ทำใหม่ แป๋งใหม่ ปัดกวาดหื้อมันดี ในหิ้งพระหิ้งเจ้าขันครูของเฮานะครับ อันนี้ก็หื้อเยียะหื้อทำกั๋นนะครับ จะดีกับบ้านกับจองกับตั๋วต้านคนนั้นนะครับ ของดีตังหลายในปื๊นบ้านล้านนาของเฮาเนี่ย มันมี 108 อย่าง ป้อแม่ปี้น้องต้านผู้ฟัง มีนักนะครับ โอ้ คนใดมีพร้อม 108 อย่างนี้จัดดีเนาะ คนใดมี 108 นี้จัดดี มี 108 อย่างนี่นะ มันมีอะหยังพ่อง เดี๋ยวป้อหนานไกรสอนจะบอกหื้อนะครับ ของดี 108 นะ มีอะหยังพ่องนะครับ ของดีนะ ของดี 108 เนี่ย เวลาเปิ้นจะขึ้นขันตั้ง จะตั้งขันตั้งหลวงสิบตระกูลกา เปิ้นจะเอาของดี 108 เนี่ย มากำตี้เปิ้นสาธยาย เปิ้นสวดเนี่ย เปิ้นจะเอามาว่าในตี้เวลาตี้เปิ้นจะตั้งขันตั้งหลวงนี้เป๋นต้นนะ ของดีในปื๊นบ้านล้านนาของเฮาเนี่ย มีอะหยังพ่องเนาะ มีอะหยังพ่อง คนใดมีครบ 108 นี่จัดดีนะ โอ้ ดีแต๊ๆ เลยนะครับ จดจ๋ำเอาเนาะ มีปิษณุนะ ปิษณุครูบาอาจ๋ารย์นี่นะ พระปิษณุเนี่ย ปิษณุ ราหู อินดู ชูชก ฮกแมว แก้วเจ็ดสี มณีเจ็ดแสง แมงสี่หูห้าต๋า พญาจิ้งจกสองหาง เงินฮาง สตางค์แดง แสงพระบ้อง ตองขวานฟ้า ม้า 10 นาง จ๊างสามเสียร ปลาตะเพียนทอง เขี้ยวหมูป่า งาจ๊างก๋ำจัดก๋ำจาย สายสิญจน์เสก เป๊กหน้าตั้ง พะงั่งต๋าแดง โด ใผมีพ่องเนี่ยหมู่เนี่ย แสงนกคุ้ม ยันต์เก้ากุ้ม ปุ๋มโปม มหานิยม พรหมสีหน้า กาฝาก 108 นอแรด ฝาแฝดอินจันทร์ โด มีเสียฝาแฝดอินจันทร์พุ้นนะ ยันต์มหาอุด เขากวางคุด ตะกรุดศักดิ์สิทธิ์ มีดหมอ ขอสับจ๊าง นี่ใผมีพ่องขอสับจ๊างอะ ใบปูสองหาง แม่นางกวก คดปกเงิน ดินกะยะยักษ์ รักยม นมนางจ๊าง ผักโขมโถง ฟังโลนใต้ดิน เห็นบดยา งาจ๊างน้ำ ยามสามต๋า กะลาต๋าเดียว นี่ใผมีพ่อง เขี้ยวเสือ เสื้อยันต์ เขี้ยวหมูตัน เป๊กปันจันทร์ พระขันไซสี ดาบสรีกัญชัย หนังเสือไฟ ไข้เสมา ครั่งพุทธา ก้วยตานี อี่เป๋อ ไอ้เป๋อ จักระเล้อสองหาง ดู ตะกี้จักกิ้มสองหางเนาะ บ่ได้จักระเล้อสองหาง นางผมหอม กาตอมป่า ต๊าวพญากากบ นพรัตน์โชคชัย ไม้ไก่กุ๊ก ลูกสะบัด บาดตัน ยันต์หนีบ ปีบผมมวย นี่ ใผมีพ่องหมู่เนี่ย ลูกโป่งวิเศษเพชร พญาธรสังฆะ วานร ท่อนไม้งิ้วดำ บักก่ำขาว ต๊าวพญาขาวคำ หินคำโป้ง โก่งจักรพญาอินทร์ ข้าวมิ้นดำ อำพันเหลือง หมอกมึงเมือง เงินเพื้อง เงินบาท นาคปวงบาท ขุมแผน ชมตลาด ราชสีห์เดินดง เถาวัลย์หลง หงส์ร่อน มังกรรำ โด มี 108 อย่าง ใผมีพ่องเนี่ย มีสักกึ่งก็ยังดีเนาะ ของดีตังหลายวันนี้นะ อย่างเถาวัลย์หลงเนี่ย เปิ้นว่าเครือเขาหลงนะ เปิ้นจะเอามาใส่ใน มาปลุกเสกก่อน แล้วเอามาใส่ในออม ในขวดน้ำมันนะ เถาวัลย์หลงนี่เปิ้นจะมีคนหลงใหลเฮานะครับ เปิ้นเอามาปลุกเสกก่อนนะครับ เถาวัลย์หลงนี่คือเครือเขาหลงนั่นแหละ เวลาเฮาไปแพะไปป่า เข้าป่าไม้ดงหนา ป่าคาดงถี่เนี่ย โอ้ ถ้าไปข้ามใส่เครือเขาหลง เอาเต๊อะ วันนั้นพาข้าวต้มตึงไปไหน เดี๋ยวก็วนมาตี้เก่า เดี๋ยวก็วนมาตี้เก่า มันหลงนะ เครือเขาหลงนี่นะ อันเนี้ยมันมีในแพะในป่า มี มันจะบางของหมู่นี้ตี้ป้อหนานอู้นี่มีอยู่หมด ในแพะในป่า ถ้าไปข้ามเครือเขาหลงนี่นะ มันจะหลงตางบ่ได้ กำเดียวก็ปิ๊กมาตี้เก่า กำเดียวก็ปิ๊กมาตี้เก่า อันนี้คือเถาวัลย์หลงเนาะ ราชสีห์เดินดงก็มี ขุนแผนชมตลาดนี่ก็มีนะครับ นาคพ่วงบาทนะครับ เงินเฟื้องเงินบาท อันนี้มันเป๋นเงินเก่าเงินเดิมเนาะ หมอกมุงเมืองนะครับ อำพันเหลืองนะครับ โก่งจักรพญาอินทร์นะครับ หินคำโป้ง หินคำโป้ง ใผมีพ่อง กิ๋นข้าวปุ้งนี่เป๋นของเก่าของโบราณเน่อ ป้อแม่ปี้น้อง ต้านผู้ฟัง เป๋นของเก่าของโบราณ ป้อหนานเกยหันแล้ว มันเป๋นบ่าหินนะครับ มันมาขำ มันมาติดกั๋น มันเป๋นหินขำปุ้ง จื้อเปิ้นว่านะ คนเฒ่าคนแก่เปิ้นว่าเนาะ เต๊าพญาเขาคำ ประกำขาว มา ท่อนไม้งิ้วดำ ท่อนไม้งิ้วดำนี่คือท่อนไม้พญางิ้วดำนั่นนะ เปิ้นมาเป๋นของขลังนะ สังฆวานรนะ เพชรพญาธรนะครับ อันนี้ก็เป๋นของขลังเหมือนกั๋น ในพื้นบ้านล้านนาของเฮานะครับ ลูกอมพิเศษนะครับ ปี้ผมมวย อันนี้ก็ของเก่าเหมือนกั๋น ยันต์หนีบ ยันต์หนีบนี่เป๋นยันต์ตี้อิทธินารีเปิ้นฮักเปิ้นหุมนะ ยันต์หนีบนี่นะ ยันต์หนีบ บาตรตัน บาตรตันนี่คนใดมีของเก่านี่ยิงบ่ออกเน่อ ยิงบ่ออก ยิง เวลาถูกเปิ้นมายิงปืนมานี่นะ รับรองว่าบ่ออก บาตรตัน แต่เอาไปก๊าไปขายบ่ได้ มันตัน มันตัน มันตีบ มันตันไปหมด มันขายอะหยังบ่ได้ ถ้ามีบาตรตันไปตี้ไหนนะ เปิ้นเอาใจ๊ป้องกั๋นนะครับ ป้องกั๋นบ่หื้อภัยอันตรายจาก สมัยก่อนมันจะเป๋นปืน เป๋นหน้าไม้ เป๋นอะหยัง เป๋นธนูอะหยังเนาะ ปะถ้าคนใดมีบาตรตันนี่มันตึงข้ามมา มันข้าม มันขลังนะ มันหนังเหนียวอี้เด้อเนาะ นะครับ ไม้ไก่กุ๊กนะ ไม้ไก่กุ๊กนี่คือไม้ตี้เวลาเปิ้นเลี้ยงไก่นักๆ เนี่ย ตั๋วปู๋เนี่ย ไก่ตั๋วปู๋เนี่ยมันจะสับไม้ มันจะสับไม้ก้อมน้อยๆ ก๊อกๆๆๆ ไก่แม่จะล่นเข้ามาแล้วเนาะ อันเนี้ยเปิ้นฮ้องไม้ไก่กุ๊กนะ เวลาไก่ปู๋มันจะเรียกหื้อตั๋วแม่เข้ามาครับ มันหลอกลวงตั๋วแม่เหรอ แต่สับไม้ก๊อกๆๆๆ ไก่แม่ล่นเข้ามานะ ถ้าคนใดหันนะ ฮึกเปียไว้เลย ไม้ตี้มันไก่สับไม้ต๋อนก้อมนั้นนี่นะ อันนั้นเปิ้นเอามาทำเป๋นของขลัง เป๋นมหานิยม เรียกลูกค้า เรียกสาว เรียกแฟน อะหยังก็ได้นะ เอาไม้ไก่กุ๊กนี่นะ เปิ้นเอามาแป๋งของขลังนะ ไม้ไก่กุ๊ก ถ้าหันไม้ไก่ ไก่มันสับไม้แล้วไก่แม่ล่นเข้ามาหานะ ฮึกก๋ำไว้เว่ยๆ นะครับ เนี่ยคือของดีล้านนาเนาะ ตี้ป้อหนานเอามาอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังนะครับ มีนักมีหลายนะครับ กาตอมป่า เต๊าพญา ก้ากบ นางผมหอม จั๊กกะเล้อสองหาง อี่เป๋อ ไอ้เป๋อ นี่ อันนี้คนฮู้จักดี คนตี้เปิ้นเป๋นเซียนพระ เป๋นอะหยัง คนเฒ่าคนแก่ ต๋ามปื๊นบ้านล้านนาของเฮานี่ฮู้กั๋นดีนะ สิ่งเหล่านี้เนาะ กล้วยตานี ข้างพุทธา นะ มะไข่เสมา หนังเสือไฟ นะ หนังเสือไฟนี่นะ ถ้าของมันจริงนี่นะ ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าของมันจริง ไปใก้หมาบ่ได้เนี่ย หมามันกั๋ว หมามันจะล่นเลยอะ คนใดมีหนังเสือไฟไว้ในตั๋วนะ ถ้าเป๋นของจริงเนาะ หมามันหันมันสาบมันจะล่นทันทีนะ หนังเสือไฟเนี่ยเป๋นของดีล้านนาของเฮานะ ดาบสะหลีกั๋นไจย ดาบเก่าดาบเดิม ดาบสะหลีกั๋นไจยเนี่ยมันจะมีเนาะ อันน้อยอันใหญ่มีนะ อันนี้เปิ้นเอาเก็บไว้ ไว้ขันครูนะครับ ไว้หิ้งครูขันครู จะมีดาบอันสองกู้นะ กู้นึ่งนะครับ สองอัน เปิ้นจะเอามาวางไว้ จะมีดาบ มีหอกนะ แล้วก็มีขอจ๊างตวยนะ ขอจ๊างนี่ เปิ้นจะเอามาวางบนขันครูหิ้งครูนะ ขอจ๊างนี่นะ เปิ้นจะเอา เวลาเฮาจะขออะหยังเนี่ย เฮาก็โยกยอขึ้นมา โอ้ ขอหื้อข้าได้สุขสบาย บ่หื้อได้เจ็บได้เป๋นหยังเน่อ ขอหื้อข้าได้มีเงินไหลนองทองไหลมา ขอหื้อลูกหลานตันเต้าอยู่ถ้อยฟังกำเนาะ ขอจากขอจ๊างเนี่ย ขอจ๊างต้องขอจริงๆ ป้อแม่ปี้น้องต้านผู้ฟัง ขอตี้เปิ้นใจ๊กับจ๊างมาแล้ว เถิงจะดีจะขลัง บ่ใจ้ว่าไปแป๋งเอาแล้วก็มาแป๋ง เอามาไว้หิ้งครูนี่บ่ใจ้ เปิ้นต้องใจ๊กับจ๊างจริงๆ เถิงจะขลังนะ ไปขอเปิ้นมา ไปซื้อเปิ้นมา ไปปู๋จาเปิ้นมาเนาะ นะครับ ขอจ๊างนะ แล้วก็มีเขี้ยวหมูตัน เขี้ยวหมูตันนี่ก็มี เป๋นของเก่าของโบราณเหมือนกั๋นนะ เขี้ยวเสือ เขี้ยวเสือ บ่าเดี่ยวถ้าจะบ่มีละเนาะ เพราะว่าเปิ้นอนุรักษ์พันธุ์สัตว์ป่า บ่มีแล้ว เขี้ยวหมูตัน เขี้ยวป่า ไปล่าสัตว์ ไปล่าหมูป่า ไปล่าเสือป่านี่มันบ่มีแล้วนะครับ เขี้ยวหมูตัน เขี้ยวเสือ กะลาต๋าเดียว กะลาต๋าเดียวนี่มีเปอะเลอะอยู่นะ เปิ้นเอามาแป๋งของขลังนะครับ กะลาต๋าเดียวนะครับ ถ้าบ่มีสักต๋านี่ โอ้ ดีเน่อ บ่าเปาแก่นเป๋นหมื่นนะ ถ้าบ่มีสักต๋านี่นะ กะลา กะล่งนี่นะ ถ้าบ่าเปามันบ่มีสักต๋านี่แก่นเป๋นหมื่นนะครับ เพราะว่าสมัยนั้นนะครับ เปิ้นว่าคนร้ายตี้กรุงเทพฯ ตี้เกาะสมุย คนร้ายเปิ้นไล่ยิงกั๋นเนี่ยก่ะ ยิงกั๋นตั้มตั้มตุ้มตั้ม แล้วมีอยู่คนร้ายคนนึ่งมันล่นไปตี้อันต้นบ่าเปา ต้นบ่าเปา โอ้ เขายิงอย่างใดมันก็บ่ออก กักเก๊ก กักเก๊ก ยิงก็บ่ออก โอ้ อย่างใดมันไปอยู่กับบ่าเปา มันหยังมาข้ามมาโขงนี่เนี่ย เออ เป๋นว่าบนบ่าเปานั้นมันมีบ่าเปาแก่นนึ่ง ตี้มันบ่มีต๋านะ บ่มีสักต๋า มันเป๋นบ่าเปาตี้บ่มีต๋า มันข้ามนะครับ มันบ่ข้าม มันบ่ยิงบ่เข้า ยิงบ่เข้าฟัน ฟันบ่เข้ายิงบ่ออก ฟันบ่เข้ายิงบ่ออกนะครับ มันข้าม มันขลัง มันหนังเหนียวนะ คนเรามันมีสักต๋านี่นะ แต่ว่ากะลาต๋าเดียวนี่ โดยมากเปิ้นจะเอามาทำของขลังเหมือนกั๋นนะครับ เอามาทำแบบเป๋นหมากคำ เป๋นลูกประคำพ่อง หรือว่าเอามาเป๋นแกะ เป๋นราหูอมจันทร์พ่องนะ บ่าเปาประกาศกะลาต๋าเดียวนี่นะ นะครับ เปิ้นจะแกะจะทำเวลาตี้พระจันทร์มันบาดเดือนบาดกั๋นนะครับ หรือว่าพระอาทิตย์มัน วันพระอาทิตย์เปิ้นมันบาดกั๋นนะ พระอาทิตย์พระจันทร์นะครับ อันเนี้ยเปิ้นจะทำเวลานั้นนะครับ ก็แกะราหูในราหูอมจันทร์นะ ในกะลาต๋าเดียวเนาะ ครับ งาจ๊างน้ำ โอ้ หายากเน่อ หินบดยานี่มีอยู่นะครับ รักยมนมนาง ลิ้นกายายักษ์ก็มีนะ แม่นางกวกก็มี ใบพลูสองหางก็มีนะ ใบพลูสองหางนี่ไปเซาะเอาเน่อ ถ้าคนใดได้นะ เปิ้นฮักเปิ้นโหมเป๋นมหานิยมนะครับ เอาไปก๊าไปขาย ก๊าแม่นขายหมานนะครับ พลูสองหางเนาะ มีดหมอ มีดหมอขอสับจ๊าง ตะกรุดศักดิ์สิทธิ์ เขากวางคุด เขากวางคุดนี่ของแต๊ โอ้ ดีแต๊ๆ เลย ราคาประมาณค่าบ่ได้นะครับ เขากวางคุดนะครับ ยันต์มหาอุดนะ พวกเนี้ยเป๋นมหานิยม เป๋นสิ่งตี้พื้นบ้านล้านนาของเฮามีไว้ คนใดมีไว้นี่ดีนะ เป๋นของขลัง ของขลังของดีร้อยแปดนะครับ ตี้ป้อหนานเอามาอู้จ๋า คือป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นในห้องส่งสถานีวิทยุนะครับ คลื่น FM 104.50 วัดฝายหินนะครับ ปี๋ใหม่เมืองนะครับ อย่าไปลืมวันปากปี๋นะครับ กิ๋นแก๋งมะนูนเน่อนะครับ วันปากปี๋กิ๋นแก๋งมะนูน แก๋งกิ๋นนี่หยังป้อหนาน กิ๋นเพราะว่ามันจะเกื้อจะหนุน จะเกื้อจะหนุนเปิ้น คนเฒ่าคนแก่สมัยโบร่ำโบราณนี่ เวลาวันปากปี๋ขึ้นมาเนี่ย หลังจากตี้วันพญาวันหนึ่งวันเนี่ย เปิ้นจะเอามะนูนมาแก๋ง แก๋งมาเลี้ยงลูกเลี้ยงหลานตี้เปิ้นมาจะเก๊าดำหัว ใผไปใผมาก็มากิ๋นแก๋งมะนูน มันจะเกื้อจะหนุน มันทั้งสุดปี๋นั้นมันจะเกื้อจะหนุนตลอดปี๋ เงินจะไหลนองทองจะไหลมา มีความสุขสำราญบานใจ๋นะ แล้วก็แหมอันนึ่งเปิ้นหื้อกิ๋นแก๋งผักกุ่ม ผักกุ่มนะ ผักกุ่มน้ำตี้เอามาดอง เปิ้นเอามายำเนี่ย โอ้ย วันพญา วันปากปี๋เนี่ยเปิ้นจะเอามาเลี้ยงกั๋นโลด กิ๋นนี่หยังผักกุ่ม กิ๋นเปื้อหื้อมันเป๋นกุ่มเป๋นก้อน บ่หื้อมันได้แตกได้แยกเป๋นสองสีสามสี นะครับ เออ กิ๋นหื้อมันเป๋นกุ่มเป๋นก้อน ผักกุ่มเนี่ยกิ๋นวันปากปี๋ ป้อแม่ปี้น้องท่านผู้ฟัง กิ๋นวันปากปี๋นะครับ อันเนี้ยเป๋นสิริมงคลนะครับ เป๋นไม้มงคล เป๋นจื้อมงคลนะ ผักกุ่มกิ๋นแล้วเป๋นกุ่มเป๋นก้อน มะนูนกิ๋นแล้วเกื้อหนุน มีคนมาอุดมาหนุนนะ อันนี้คือเป๋นผญาภูมิปัญญาของคนสมัยโบร่ำโบราณนะครับ ตี้ป้อหนานนะครับ ได้จดได้จ๋ำมาก็เอามาอู้มาสาธยายนะครับ มาสืบสานกั๋นไป ฮู้กั๋นไป เจ้นลูกเจ้นหลานนะครับ วันนี้จะได้คืนเวลาหื้อตังสถานีเปิ้นไปหาเหมาะนะครับ นะครับ วันพัดตี้แล้วก็บ่ได้ออกรายก๋านนะครับ ก็ขอยกมือ 10 นิ้วขอสุมาตวยนะครับ วันพัดตี้แล้ว พระอาจ๋ารย์นะครับ นายสถานีของเฮาเปิ้นบอกว่า วันนี้จะถ่ายทอดเน่อ วัดบุพาราม โอ้ เฮาก็ ครับผม ครับผม วันนี้ก็มีโอกาสได้มาออกรายก๋านนะครับ จะได้คืนเวลาหื้อตังสถานีเปิ้นไปเนาะ ก็จะได้มาปะมาปบกั๋นแถมนะครับ วันนี้จะได้คืนเวลากับบรรดาพ่อแม่ปี้น้องท่านผู้ฟังนะครับ ว่าวันก่อนมาฟังกั๋นใหม่ในวันพัดหน้าเน่อ พ่อแม่ปี้น้องท่านผู้ฟัง วันนี้ก็ขอหื้อมีโจคมีชัยนะครับ ปี๋ใหม่เมืองก็ขอหื้อมีสุขความสำราญมั่นใจ๋นะครับ หื้อได้อยู่เย็นเป๋นสุขกั๋นกู้คู่กู้คนนะครับ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย โดยการส่งเสริมให้ทุกครอบครัวตระหนักถึงความสำคัญของสถาบันครอบครัวมากขึ้น และมุ่งปลูกฝังค่านิยมที่ดี ชี้แนะแนวทางที่ถูกต้องในการประพฤติปฏิบัติตนอย่างมีคุณธรรม จริยธรรม และการดำเนินชีวิตในสังคม รวมทั้งร่วมสืบทอดวัฒนธรรมประเพณีของไทยอันงดงาม ซึ่งเป็นปัจจัยเบื้องต้นในการช่วยลดปัญหาสังคม และเป็นต้นทุนที่สำคัญในการพัฒนาประเทศให้มีความเจริญก้าวหน้าอย่างมั่นคงและยั่งยืน วันแห่งครอบครัวเป็นวันสำคัญอีกวันหนึ่ง ที่สมาชิกในครอบครัวจะได้ใช้โอกาสนี้มาพบปะและทำกิจกรรมอันเป็นประโยชน์ร่วมกัน เพื่อสร้างความสัมพันธ์ที่ดีภายในครอบครัว ซึ่งผมหวังว่าทุกครอบครัวจะให้ความสำคัญกับสมาชิกในครอบครัว ไม่ใช่แค่เพียงวันแห่งครอบครัวนี้เท่านั้น แต่ทุกครอบครัวจะต้องร่วมกันทำให้ทุกๆวันเป็นวันที่ครอบครัวอบอวลไปด้วยความรัก ความอบอุ่น สนับสนุนเกื้อกูล และเอื้ออาทรต่อกัน รวมทั้งใช้เวลาร่วมกันอย่างคุ้มค่า เพื่อให้ครอบครัวมีความมั่นคง อันจะเป็นรากฐานในการสร้างสรรค์ให้ประเทศไทย ซึ่งถือเป็นครอบครัวใหญ่ของเรา มีความเข้มแข็ง ความสมัครสมานสามัคคี และเกื้อกูลกันต่อไป